亲太监，有的娘膝下相见。去匆匆的不见星光一乱。看起来命难保，是个不幸，是个不幸。什么？ 相公！ 什么？ 相公！ 什么？ 相公！相公！相公！ 哦，哎呦，什么？ 三文松，你往哪里逃？逃走两个男的，来了两个女的。 青天白日，朗朗乾坤，尔等竟敢在此撒野。 你是什么人？竟敢管我差官老爷的闲事？ 我嘛，我乃是你爷爷金凤娇。 给我拿下了！ 哎，什么？什么？啊，多谢侠士相救，容受大包，告辞。 哎，这里不能走，小姐慢走。小生姓金，名凤娇，本地人士。恕我冒昧，敢问小姐芳名，家居何处？因何来这荒郊野地呀？ 侠士听了。小女子。还可知，没奈何夜半三更踏出门。 小姐实是逃婚，因何不见你父母再告，却是惊动了官府？我好心相问，你因何欺骗于我？ 哎，我家小姐没有骗人，没有骗人。 啊，小姐不必害怕，我家相公古道热肠，有什么为难之事，但说无妨。哎呀，小姐不必吞吞吐吐，实说就是。 如此容文叔实言相告啊，实言相告啊。我非为逃婚离家门，实是有天道冤情满腔恨，独自为家宅不幸难栖身，没奈何男扮啊，哎呀呀，话到口边往回吞，我是朝廷钦犯子，怎能萍水相逢？可曾寻未见他庐山真面目，话到口边留三分，欲言难言方寸乱。进退无门。哎，只好佯作防备心。见小姐防备心，不与人起疑。他虽是桃李之子容颜美，举手投足须媚形，莫非他回避在我乔装扮，我定要逼他吐真情。小姐呀，真人跟前莫说假。言语不必留三分。天大委屈说我听，天大无事我来顶啊。小姐不必多虑，你我虽是萍水相逢，小生待对小姐却是一见钟情啊！ 一见钟情？哎，这从哪里说起呀？ 小姐呀，小姐，这乃是天赐良缘哦。 哎呀呀呀呀，他有眼无珠，乱点鸳鸯。哦，生华，我们快走吧，快逃走吧，快快快！ 哈哈，快快快！想逃？ 哦，哎呀！ 哎呦，劫数难逃，劫数难逃哦！ 快讲！ 相公， 相公。 哎呀，相公，瞒是瞒不住了，讲吧。 相公，原来你是个男的。 哎，小生乃是堂堂七尺男儿。 因何男扮女装？ 我一言难尽啊。曾闻说，世代书香非寒门，先父七品为县令，都只为朝中有个黄表侄。 黄表？这老贼他什么样？ 他代天巡查到县城，先父是两袖清风难自行，可恨老贼起毒心。我言先父大可人，可怜他连肩担起一名亲。小生我连夜逃命走荒郊，可恨老贼派追兵，幸有也是袁尚书，死里逃生脱险境。 听他言来我伤心，却原来同是天涯沦落人。那黄表狼心狗肺乱朝政，害我全家一满门。今日里又遇同情他，我岂能袖手旁观不怜悯？啊， 小姐，看这秀才也是被黄表老贼所害，你要相助于他么？ 想我们山寨之上，正缺少一位通达诗书之人，不妨请他上山相助于我。 哦，我明白了，小姐之意，请他上山相伴于你。呸！是相助于你，快去，快去呀！ 啊，仁兄，仁兄脱得此境，意欲何往啊？ 本想投奔母舅，可如今只恐肚皮不吉了。 如此，请屈尊随我回府，暂作安顿。 你我萍水相逢，怎敢当啊？ 哎，不当不相识嘛。 哎呀，相公，我们已是走投无路了，相公你不要贪生做死了，我们去吧，哦，去吧。 啊，如此恭敬不如从命。 如此，沈仁兄，请。 金仁兄，请。要小心啊。 哎，小心何来呀？ 哎，千万不可久留深山，沈相公还不知寨子的真相。 哎，依我看来，索性与他明说了吧。 时机未到，不可言明啊。 是，是，小弟知道了。 好，好，请。 相公请，请。 相公碰着好运气呀，一个跌在青云里呀。为今得救遇恩人，谁知恩人变小姐呀，变小姐。数月来，两人情投意合，到今朝洞房花烛成连理，沈安我还伤心啊，何心？忙忙碌碌去办酒席呀，去办酒席。新郎新娘出来喽，出来喽！哎呦， 哎呦，哎呦。不想我沈文素也有今日哦。多情小姐金凤娇，她倾心与我结鸾交。成婚一月相言好，自幼得受恩情啊好。但愿得温柔乡里能终老，又何必飞跑乡间去历大潮。 哎，相公，这多亏了金小姐，她不嫌你贫穷，会怜你才雅，又招你为婚，你是该好好地谢谢人家才好呢。 是啊，是啊，她不但是我的贤妻，还是我的恩人。 是啊。 不过，这位金小姐与别家小姐大大的不同啊。 哦，有何不同啊？ 喏，冯家小姐情义好，金冠须眉银器好。 是啊。 家人婆婆知多少，舞刀弄枪性情啊暴，就是那要杀丫头人家小，我看她自有杀气上眉梢。 哎，小女相公糊涂了，想必是白面粉吃得过于饱。金小姐家产百万成富豪，家人理应无你告。倘若半夜来强盗，看家护院有意呀。啊，好。 话虽如此，我总有些不放心啊。 哦，要么再去道明，这样你就放心得下了。 你 金小姐回府。 啊，相公，金小姐回来了。 娘子回来了。娘子回来了。 官人。 娘子请。 官人请。 爷嫂，请。 官人尚未歇息。 专等娘子回来。 有劳官人。官人，为妻掌管新妇衣呢，日夜繁忙，少陪官人，望勿见怪。 娘子是哪里话来？哦，娘子，要上，服侍便足，请娘子安息。 慢，备有酒菜，与官人少饮几杯。 此次有劳娘子。 要上身安，歇息去吧。 哦。 官人。 爷嫂，这位，这位。 官人，你可知为妻因何救你上山，又因何倾心与你结为夫妻？ 卑人正要请教。 官人，你的父亲是哪个害死的？ 乃是黄标老贼。 如今贼子何在？ 朝中官居一品。 官人，你可知为妻的先父也是被人害死的？ 令尊乃是何人所害？ 乃是黄标老贼。 原来如此。娘子，你我二人真是同病相怜。 真是同病相怜。 你我二人真是一对同命鸳鸯。 真是同命鸳 鸯。娘子。 官人。 鸳鸯同命婚姻真个有天定。一半儿同是亲， 一半儿天涯沦落人。 放弃电影，何时才能圆头生？问人间何处鸣不平？ 他摧眉横，蛟龙便是杀气生。顿时我胆战心惊。哎呀呀，路真行，却将那声浪惊。今日不敌当年恨，你来来来，哎呀来来来。今日且将美酒饮。官人，为妻敬你一杯，愿我们两个白首偕老。 啊，该应的，该应的。官人，为妻再敬你一杯，愿我们两个地久天长。 啊，该应的，该应的。官人，为妻再敬你一杯，愿我们两个永寿得报。 啊，该应的，该应的，该应的。啊，娘子，卑人不胜酒力了。 官人，哎呀，官人，他竟醉成这个样子。官人，官人， 这次徐州府借来饷银30万两，明天从山前经过。 送上门来的厚礼，岂可不收？白将军，你看如何？ 我看就借了这笔饷银。 好，且听军中总头领令旨，人马即刻就到。 是。 官人，官人。哎呀，不好了啊！原来她竟是占山为王的女强盗。30万两饷银非同小可。哎呀呀，她做下这无法无天之事，一旦官兵剿山，我这个强盗丈夫，岂不也要拿去问罪哟？哎呀，这便如何是好啊？哎呀，不如趁那女强盗还在前厅议事，无有防备，我还是逃走了吧。生哦，生哦，哎呀！ 哎呦，哎呦，哎呦，半夜三更，大呼小叫做什么啦？ 快快收拾行李逃走吧！ 逃走？放着宝物不去，到哪里去呀？ 你可知这是什么所在呀？哎，这是强盗的山寨。 啊？ 你可知金凤娇是何等样人？哎，她是占山为王的女强盗。 啊！ 哎呀，你这个糊涂的东西，快快随我走吧！ 我不走。啊，就算金小姐是强盗，这样好的强盗，你到哪里去找啊？你也不该抛下人家逃走。 一夜夫妻百日恩，我也舍不得离她而去呀。可她占山为王，抢劫官家饷银，一旦官兵剿山，那时将你捉住，就是一刀。砍下你的脑袋，我看你走是不走哟。 那也要与金小姐告别一下嘛，哦。 哎，我若与她告别，哎，我还能走得了吗？ 啊？ 趁那女强盗还在前厅议事，我还是走了吧。 好，好，好，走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 。 哎，你往哪里去呀？ 逃走啊！ 哎呀，快随我走吧。喜开怀。不是我突破思索捐千万，哪得船公去这归？不是我当机立断下山寨，至今眉目才好来，怎能够转额头步金钱，去高官衙门内？这真是一生春来想九天，皇恩浩荡似江开。 参见相公。哦，参见状元公。 这才是了。想我沈文素，自从脱身道家，逃下山寨，来到京城，一来是上天保佑，二来啊是文章得意，三场试罢，金榜题名，得中了头名状元。这飞黄腾达么，是指日可待哟。 相公，相公，相公！哦，要叫状元公。状元公，状元公，哦，启禀状元公，喜事来了。 喜从何来？ 九凤寨主金， 哎，噤声。快讲！ 哦，九凤寨主金小姐来了。 现在哪里？ 啊，也在门外。 哦哟哟哟哟哟哟，她怎生打扮？哦，如何进得京来？ 哦，她民妇打扮，进京而来。知相公中了状元，故而来此相认。来呀，打开正门，迎接状元夫人喽！ 哪个叫你高声喊叫，打开正门？真正岂有此理！ 哦，我明白了，想是金小姐来了，状元公不便出迎，定是要小人先把夫人从后门悄悄地接了进来。对，我这就到后门接状元夫人去。 嘿，你还不与我回来？ 哦，我又明白了，想是夫人来了，怎能从后门进来，岂不有失官体？定是要小人先把夫人寻个安身之处，再与几个家人说，夫人从原籍进京，要大大的热闹热闹。对，我这就抓紧啊一个。 啥事？ 不要多带些银两，替夫人办起衣服首饰，是也不是？ 你这个不明白的奴才！ 如今我倒实在有点不明白了。 你呀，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 你算到哪里去了？恕我不见。 啊？我搿只耳朵没非出了毛病不成？相公，天地良心哦，都！ 你这个不明白的奴才，想这里乃是京城地面，天子脚下，我又是状元，天子门生，岂能收留山寨强盗？你叫金小姐速速回山，免得被人看出破绽，惹下杀身之祸啊！哎，快去啊！ 我不去。 哎，快去呀！ 我不去。 哎呀，快去呀！ 对，我就是这个主意。 今日金榜题名时，来了山寨女大王。我欲见难见心里怕，是盼非盼。暗惊慌啊。那日匆匆离山寨，好似小兔脱箩网。两年来孤影冷光苦凄凉，已上联凤叫温柔乡。泰山船夫到龙枪，打起号待我恰似叫媚娘。梦里爱他多依恋，心事恨他几关厢。状元难遇道非公，乌鸦怎可配凤凰？虽说是一夜夫妻百日恩，到如今好似难见天日啊。 状元公。 谁？谁？哎呀！ 状元公，别来无恙。 哎，原来是你呀！哎，你怎么进来的？ 只见深庵隐有之物，使我放心不下。趁此黑夜，让我轻身功夫，欲想来见你一面。 这个，想当初穷途遇救恩义在，见面勾起旧情来，本当上前去相认。哎呀，官非一度真相配。金小姐。 呀，为何这般称呼？ 你叫我好为难啊。 哦。 想这里乃是京城地面，天子脚下，若被御史衙门知道，只怕你性命难保。到这御史衙门，还敢到你状元公府中抓人不成？官人啊，可记得当初山道上，你遭贼不鸣冤报效。若不是我路见不平来相救，你早就化为白骨去伴黄沙。可记得重阳佳节成婚配，戴红烛夫妻双双盟誓呀。谁知你口是心非逃下山，我为你只有怀胎把儿生下。怎么，你生了孩子了？ 冤家，寿宝儿已周岁，可怜他有娘无爹命运归，为寻你单身独骑高山下，餐风露宿走天涯。你不念夫妻之情海洋深，也当念父子之情天来堂。娘子好心生也，他便花容谢尽希望。我念旧情心乱如麻。想起他嘘寒问暖情爱深，为报他为今相救恩义大。他为我生死门中双翼马，我怎能夫妻之情父子之义全抛啊？娘子。官人。这两年你受苦了。你呀，好无情哦。这都是卑人的不是呐。官人，如今你将为妻怎生安排？这个，哎呀，我不好相申呐。他本是身犯重罪遭缉拿，杀官救下目无王法。我若与他鱼水情，只怕是丢官还要把头路杀。金小姐，想我是铁面磨枪在红你是沈贤家。纵然你我情爱深，怎奈是大道不同分真假。想我是天子门生状元公，我与你怎能不负凤配呀？ 负心人说出负心话。不与我无名疑惑冲天发。沈文素啊，沈文素，我们散步的，谁是乌鸦，谁是凤凰？如今你为爹，我为娘，看在娇儿的份上，你不该如此绝情无义呀！ 哎呀呀呀呀，这般纠缠下去，怎生是好啊？事到如今，我也只得如此了。金凤娇。我好比一颗灵芝长山崖，长山崖。你好比一丛野草在野路下，野路下。我是梧桐起凤凰，你是枯树立寒鸦。门不当户不对，金银黄土难相见，难相见。重罪，前日京城也是大打。我如今乃是朝廷命官，岂能容你胡行乱走？你速速回山去吧，时尚不送。 怎么样？ 叫来捕盗官人，只怕你难逃法网。 沈文素。你难道要动武不成？啊！娘子饶命！娘子饶命！娘子饶命！啊！娘子饶命！娘子饶命！娘子饶命！啊！娘子饶命！娘子饶命！什么？什么？哎呀，娘子饶命！啊！娘子饶命啊！娘子饶命！娘子饶命！娘子饶命！哎呀，哎呀，哎呀，哎呀！下我们要怎么啊？ 什么？想薄云之中，竟有你这样好的人。 哎呀，怎么啊？ 像他这种负义之辈，不配乌木宝剑。 哎呀，怎么啊？ 沈文素啊，沈文素，青山不改，绿水长流，你我后会有期。 相公。 哎，娘子饶命，娘子饶命，娘子饶命！ 哎呀，相公哎！相公，金小姐她走了。 啊？走了？ 走了。 哎，好险哦！披星戴月离京城呐。为国家拿骨头，苍苍两鬓。独自为不过了王，造了反，我造无有报国人啊！想当年，万岁听谗言，将刘光斩，救他与我悄悄放走刘传金，如今他改名金凤娇，九凤山上率兵，国家有难靠忠良，王金吾不辞劳苦，千里奔波请传金。催马扬鞭，三载劝侄女不计前嫌，挂帅征了救国救民。卿，我看九峰山上兵多将广，人马操练已十分精熟，孩儿人已长大，母亲何不传下将令，发兵京都，扫清奸党？一来，报外祖父去世之冤，那二来，让母亲你也做上几天女皇。 小孩子一派胡言。 我的小少爷，你的雄心大似天啦！ 这又不可，这又不可啊！ 你呀，越发的孩子气了。 报！禀大王，山下有一老官，头戴乌纱，身穿紫袍，胸前白须，头上白发，要面见大王。 你可曾问他姓甚名谁？ 姓王名进，官居一品丞相。 你待怎讲？ 王丞相到。 哦，打开正门，排队相迎。 钟乐乐。 有。 打开正门，排队相迎。 王丞相。 哈哈哈哈哈哈！老了，老了！哈哈哈哈哈！ 王伯父，请。 贤侄女，请。我那刘皇爷的遗容在此，待老夫大礼参拜。 伯父请上座，待侄女大礼参拜。 不拜也罢。哦，深受了。 多谢王爷及母亲的大恩，甥儿去拜你几拜。 这是何人呐？ 我儿寿宝。 哦，真的将门后代，少年英雄啊！ 王爷夸奖了，夸奖了。 伯父，请。 贤侄女，请。 伯父年迈远道而来，不知为了何事？ 老夫特地为你而来哟。 哦，为我而来？ 我来问你，身为将门之女，缘何转山隐身绿草，做此道口生涯？ 我一不打家劫舍，二不杀人放火，算不得道口二字。 既不为盗，为何要招兵买马呢？ 为的是替父报仇。 可惜你的仇啊，报不成了。 怎么报不成了？ 哎，你父亲的奸臣，他已经死了。 你待怎讲？ 恶贯满盈，他死了。 他死了。 母亲。纵然奸臣早已死，朝堂上昏君还必要，待孩儿统大军把宋军扫，杀昏王将深仇报。 王爷在此，尽管胡言乱道，还不三跪一旁。王伯父，请。 贤侄女，请。啊，贤侄女，如今仇人已死，就算上苍替你报了父仇，老夫此来，一为江山社稷，二为你忠孝双全呐。 哦，倒请教。 唉，自从令尊去世之后哟，朝中无有了刘家将，奸臣当道乱朝纲，到如今不过了王造了反，这下得双贫盗贼龙床，无人领兵把帅挂，老夫一本做君王，保你挂帅平了去，速速接旨快闻香。 且慢，听伯父言来，那了王造反，宋王爷他的江山呐？ 是啊，故要请侄女下山挂帅平了啊。 哦。 啊。啊。哦。 哈哈哈哈哈哈！不想他宋王爷有救我刘家之人。 哎呀，严侄女，如今奸臣已死，宋王爷又降下圣旨，命你为平辽大元帅啊！你的功劳嘛也够了，你呀也算是扬眉吐气，光宗耀祖了啊！ 王伯父。 严侄女。 宋王爷江山我不兴问，老伯父大恩我牢记心，既伯父念的是私交情，君臣义早已无半分，平辽王发兵我难应征，讨救兵还请道别此行。 王爷，外祖父的大仇未报，那仇人虽死，可那宋王未死。 这个孙儿， 王伯父，想先父虽被奸臣所害，那宋王也不该听信奸臣之言，害我全家。 严侄女，你就看在当年老夫担下这血海关系， 王伯父，有道是父母之仇，不共戴天。我与宋王仇深似海，要我发兵，除非是日落西山，海水倒流。 哎呀！不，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 不好了！千言万语全不行，枉费我老夫一片严侄女，哎呀，猛抬头只见流光一涌在，哈哈，亲家不是即将离。哎呀，我那流光贤弟，你死得好惨呐！流光贤弟呀！想当年你拥兵8万，边关征，哪一个藩王敢出兵？东西转暖不振，金枪一棍定太平。这倒是家门自有家门愁，有谁知你的后台啪啪啪啪啪了兵。 哎呀！ 哎呀，贤弟呀，贤弟呀！不料王得知你丧了命，提兵出兵汴梁城。我侄女儿不敢去出兵，误了你威震边关。塞外名。让我再击他一击。哈哈！哈哈！ 伯父先前大哭仙府，如今又为何如此发笑？ 我笑你兵不精，粮不足，武艺不高，计谋不深，比不得当年我那刘光。呀！ 伯父，你来看。虎帐下的貔貅，将台前半个帽，腰中金刀雪飞光，腰边剑气冲斗牛。须看他不料王，出表面首可笑你南朝将，少用武谋。 你敢下山与那廖王一战吗？ 须道你即将与妙算，我发兵围敌把黎民救。 救兵似救火，贤侄女，快快接旨吧。 且慢。要我发兵，还须依我三件大事。 哪三件啊？ 先父屈斩午门，日月未现，我要宋王速退南郊，白衣苏武亲自祭奠，谢罪天下。 要是宋王他不允呢？ 兵马不发。 也罢，凭着我这老命答应于你，那二呢？ 扫尽满朝奸贼，废除苛政之罪。 易得，易得，那三呢？ 各路兵马听我指挥，满朝文武由我调遣。 身为元帅，理当至此，快快接旨吧。 王爷，啊？我去了。 去吧，去吧。 沈文素啊，沈文素，我可是谁胜谁强。 啊，严侄女，军情紧急，你何时发兵啊？ 3日之内。 好啊！ 王伯父，你可知我兵马未动， 粮草先行啊！ 我要问你讨一个运粮官。 72路总兵，你选上哪个，就是哪个啊！72路总兵，侄女一概不用。 啊？ 我要那文状元沈文素。 你与他有冤？ 无冤。 有仇？ 无仇。 哈哈，既算无冤无仇，他是文官，该调武职，既不会用兵，又不会动枪，到了阵前，你不是要他送命吗？ 哎呀，我说王伯父，他是文官，不能不调，难道我这女流之辈就能上阵打仗了么？ 也罢，待我回得京去，说明那文状元押运粮草，到你帐前听用便了。老夫告辞。 备下酒菜，与伯父接风。 哎，王命在身，不便久留哦。 如此送伯父。 严侄女，有劳了。 要上奏报听令。要。明日三更造饭，五更起身，兵发便了。 生哦，快来拉我一把啊！ 相公啊，你走得快一点呀！ 我实在走不动了。 哦，来了，来了，来了。 索要的官儿把马骑，愿生万岁无道理。明知我是个文状元，不该差我运粮米。 啊，运粮米。相公啊，已经五更三天了，你快走吧。 我实在走不动了。 快走吧。哎呀，相公哎！相公，慢一点，慢一点！相公，慢一点！ 三篇文章我会写啊，运粮真的不急，文官无调倒罢了，为什么将我状元降三级？ 啊，降三级。相公，快走吧。为什么皇帝派你你不应？元帅怨天又怨啊地。忽见一对男和女，男的前面把茶理，女的后面笑微微，他二人夫唱妇随去耕地呀，真是个一对好夫妻。 好夫妻，好夫妻，你与金小姐本来也是一对好夫妻呀。 好夫妻，好夫妻，想起当年金小姐。 啊，金小姐。相公啊，现在想有啥个用呢？啊，走吧。 只落得镜花水月空欢喜呀，到如今管用不通这位呀的，怕只怕此去生死难预料，今生不见我的妻。沈文素马上落下泪。 相公，现在哭已经来不及哉，快走吧。 吓得我头发昏来心发迷。哎呀，抛人眼睛，像是反兵接粮，什么？看枪，看枪！ 哦，枪，哦，枪！ 杀！ 杀！相公啊！哎呀，相公哎！哎呀，相公，这不是反兵接粮，是大营鸣炮。 大营鸣炮！ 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 哎，哎呦，来来来，相公， 哎呀，吓得我一身冷哦。啊，沈鹗，离大营还有多少路啊？ 哦，还有一炮之地。 哦，还有一炮之地。近了，近了，待我去见元帅交差，令箭拿来。 令箭。那。 哎，沈鹗，啊？多少人马的粮草啊？ 哦，15万。 哦，15万，15万。我见了元帅，交令就位。哎，小心粮草，小心粮草啊！ 相公，你自己要当心了啊！ 啊，去吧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 。 走吧，走吧。 哎，手执令箭心欢喜啊，交差真正不容易哟。门上哪位在呀？ 哪里来的？ 运粮官押解粮草来到大营，求见元帅。 哼，你怎么才来呀？你可知道耽误了3天的时间呀？ 哼，千里路程，总是一步一步走来的呀。 我，还有理，候着。他的苦头在后面呢。启禀元帅，运粮官在门外求见元帅。 怎么，运粮官他来了么？ 是。 红旗照面，叫他报门而进。 有他的好处了。哎，运粮官，元帅命你报门而进，你要与我小心了。 报门而进？哼！ 哦！ 报，运粮官告进。报，运粮官告进。哎呀，运粮官参见元帅。 你是运粮官么？ 是下官。 免礼。 谢元帅。 众军，就运粮官看座。 谢座。 哦。 算父母上下仔细人，果然是12年前犯人。12年冤记在心，不与我奴家单变身。运粮官，解粮到此，一路辛苦了。 千里跋涉，苦，倒是有些苦的哦。 好一个有些苦的！我来问你，解来多少人马的粮草？ 15万人马的粮草啊。 我有25万人马，解来的粮草为何不过一半？我再来问你，粮草可曾解进大营？ 还有一炮之地。 一炮之地就是无礼，番兵10来斤粮，叫本帅如何吃罪得起？出座！粮草乃是三军之命脉，你为何耽误了时机？ 路途崎岖，难以行走，何况只误了3天之期呀。 狗官！粮草本是三军命，军令二字你看得轻，一犯再犯难宽恕，论军法也该问斩刑。 刘元帅，我状元名儿天下闻，万岁钦点贵门人，此番奉旨把粮运，只怕你要问斩问不成啊！ 一句话，怒火生，负你入侵是我刘传金。今日仇恨添新恨，军法自然不容情。叫一声刀斧手，大张金。 元帅饶命，元帅饶命，元帅饶命！ 带了下去。 哎，元帅，哎，元帅，元帅饶命啊！ 候我的令下问斩。刀下留人！参见元帅。官儿何事紧张？元帅，不知你要问斩何人？乃运粮官。 那运粮官身犯何罪？ 怎么，我儿要与他说情？ 元帅，微臣出兵先斩大臣，于军不利，望元帅开恩。我的儿不是来讲情，他姓名来他不明，他以为父亲高不成，怎知这今日到大营，还看在我的娇儿面，杀过这九凤山上破营人。岂曾愿我传下令，杀回粮官回大营。 杀回运粮官。 多谢元帅不斩之恩。 不是本帅不斩于你，是少将军与你说情，还不上前谢过少将军。 是是是，多谢少将军救命之恩。 不敢不敢。啊，我还是谢元帅。 哦，是是是，多谢元帅赦罪之恩。 耽误粮草，犯我军令，死罪可免，活罪难饶，与我拉下去重打40。 少将军，少将军， 若有讨情者，一律问斩。 少将军，少将军哎，少将军哎！ 一十。 哎呦呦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 呦！哎呦！ 20。 哎呦呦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 ！ 30、40。 哎呦呦呦！哎呦！40棍打得我鲜血淋漓。与元帅执法太无情，一敲一剐去告兵。兵请元帅严赏恨。 启禀元帅，运粮官请元帅严赏。 打也打了，还严什么赏？革去运粮官，赐他更路一面，小心巡逻打更，稍有差错，量罪俱罚。掩门。 哦，哦哟，哦。 嘿嘿，嘿，撤去运粮官，我该叫他什么呢？哎，更官。跟官。跟官，跟官。 我？ 跟官，哼，元帅赐你更路一面，你要小心巡逻当更，若有差错，量罪俱罚。拿去，拿去哟！ 你，哎呦，这更路心头苦，身份素，面目无。只为运粮济贫苦，夜夜盯上元帅奴。军令如山雄似虎，竟要扳下我好头颅。若不是少将军他心较高，险些儿今朝命无辜。40棍打得皮肉破，一枪一棍好苦楚，打了骂了不算数，又揭我一面破铜炉。唉，我身份素，真是背了运了吧。边关不拿那铜炉，状元不做，哎，做更夫。悔当初学文不如武，如今有苦向谁诉？元帅啊，我与你往日无冤，今为什么苦苦逼我生文书？ 秋风飒飒，夜深沉。想起了冤家孙文书，他迷恋富贵负尔传情。今日里冤家运粮到营门，大车小车一齐行，为报当年仇恨，传下令箭斩强人。谁报尔将心我把情真，谁掌剑当他40棍，再罚他状元去当更，这也是负情人儿才该应。 夫人，你看，那铜锣竹板水中打，营上狼狈笑死人。你打了罚了再叫唤，人家说你太狠心。 说我狠心，我心不狠，当初他比我狠十分。他贪恋权贵绝了情，反恋无情气杀人。 元帅说的是违心话，为什么状元找到你痛在心？待我将话来探问。自古来夫妻哪有假说恨？愿只愿万岁退糊涂啊！恨这黄金万事掉，为什么文官要糊涂？害得我受苦受难受煎熬。往日富贵云烟散，前路茫茫难逆料。小元帅，今日与我初次见，为什么又打又撞，又把状元八根敲？想起了40棍打马去念上恩，女元帅身影仿佛上天堂。今日大帐初见面，那面貌已像我妻金凤娇。金凤娇，金凤娇，莫非我妻也来到？沈文素啊，沈文素，何必深夜把梦招？若是我妻真来到，夫妻久别似结交。为什么又打又骂又是撞，冷酷无情不宽饶？她本是九凤山上女强盗，又怎能元帅帐里称英豪？哦哟哟！胡思乱想有何益？还不如铜锣竹竿八根敲啊！哎呀，八根敲！ 滚！ 状元老爷。 跟官。 状元老爷。 跟官，跟官。 状元老爷。 跟官，跟官，跟官啊！ 就算是跟官。 跟官，哎，你到哪里去啊？ 跟官么打更去呀，明知故问，真正岂有此理！ 跟官，今天我倒要考考你的文采。 嘿嘿，中军考状元，真是笑话奇谈哦。 你看，管他忌惮不忌惮哦。哎，我这里有四句言语，哎，你若对上，元帅开恩，就免你无罪哟。 哪四句言语啊？ 你且听了。谁比仙山灵芝草，谁比野花长路旁，谁是无心插八戒，谁是多心赵五娘。 哎，这四句言语是何人所写？ 哎，你管他何人所写？哎，你若对上，元帅开恩，就免你无罪哟。 哦哟，这就奇了啊！我心中暗暗记，四句言语把谁比？上两句我曾记，在状元府里亲口提。下两句把我指，口气好像我的妻，一时想不起对答话。莫非我妻贪心呀？路旁花插八戒，比我自己，灵芝草赵五娘，比作我妻。 哎，耿官，耿官，哎，你可对上了啊？ 对上了啊。 哦，哎，对来我听听啊。 你就听了。啊。这四句当头啊，都有一个谁字。哦。我把这个谁字啊，按次第改成你我，我你呀。 哦，哦。 你比仙山灵芝草，我比野花在路旁。我是无意插八戒，你是有心赵五娘。 哦，你我，我你。 对呀。 我我你你。 哎，不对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 ，是你我，我你呀。 哎呀，知道了，知道了，哎，不就是你我我你我我你你吗？ 哎，还不与我回来。是你我，我你哦。 哦，是你我，我你哟。对了，对了就好，明朝京章回话，元帅开恩就免你无罪哟。下去吧，下去吧。我你，我你，我你，哎，你我，我你呀！ 你要与我记下了哦。中军闻话抬起轿，分明出言来讥嘲。难道说元帅真是金凤桥？大王不做立当朝。哎呀呀，如今他生杀大权手中操，这负心的男儿真宽饶。我看他又打又罚又是争，他还是念在夫妻旧相好。当我是说原是伤，再打我80也不恼。哦，哦，哦，自己作孽自己受，我只好沉入汗水把根敲。输赢人算得静悄悄。只有我状元当更作情伤。秋风阵阵雨打薄，我不如躲到营房睡一觉。 启禀元帅，运粮官家将孙安求见。 命他进来。 是。孙安。 啊？ 元帅命你觐见呐。 哦。运粮官家将孙安叩见元帅，呈粮草清单，请元帅审阅。 呈上来。 哎，这个元帅怎么像是九王在上的女大王？哎，这个捧剑的女将怎么像是姚少？待我冒叫一声。姚少！ 谁在下面大呼小叫的？下去，下去！ 中军，不许惊吓于他，快带他到后帐歇息去吧。 是。 王丞相到。 有请。王丞相。 贤侄女，哈哈哈哈哈！哦，老夫见过元帅。 这是侄女了。 当得，当得。哈哈哈哈哈！ 伯父此番是奉旨而来。 奉命而来，奉命而来，这圣旨嘛，不看也罢。 告诉伯父得知，昨夜一场神功，那辽王已被侄女生擒活捉了。 哦，有这等事？怎奈大宋朝之洪福也呀！ 哎，乃万民之福。 万民之福，万民之福。也是老夫有眼失人呐。 哦。 啊。 啊。 哦。元帅号令真是非比寻常，这大白天还有人打更啊！ 中军。 在。 命更官进见。 是。更官，更官。哎，哎呀！呦呦！哎呀，我说更官呐，太阳已经当日烧了，你还在当更啊？ 小心着，小心着，不得不小心哦。 更官，元帅命你进见哦。 哦，元帅命我进见。哦， 哎，元帅将令，你敢违抗啊？ 不敢。 不敢就好，与我进见。 啊。 更官到。 让我见见这个巴结的更官。 更官叩见元帅。 罢了，见过王丞相。 见过王丞相。 哎呀呀呀！你这巴结的更官，大白天还在打更，怪不得元帅要封你为更官了啊！哎呀。 更官，我来问你，一夜打更有无事情？ 啊，回禀元帅，在下从一更打到五更，从东营走到西营，一夜无事啊。 哦，你从一更打到五更，从东营走到西营，本帅活捉了王，你到哪里去了？你到哪里去了？ 完了完了，又是私设军官，又是私设军官。讲。回禀元帅，在下三更天时，睡了一觉。 好一个睡了一觉！来呀，要与我重打！ 哎呀，哎，我的亲！ 狠心的！ 哎呀！ 几夜几夜呀！啊，状元公，你是不是作孽了状元，客串起更官来了啊？ 老相爷啊，都是你给的好差事哦。 不敢，不敢，你的差事嘛，哎，是元帅指的，老夫不过带信而已哟。 是他指定的。哎呀，完了，完了，完了！哎呀，无情的亲呀！ 你是我的妻呀，害得元帅拂袖而去，如今又是无情的妻呀。哎，我来问你，妻是哪个，夫是何人呐？ 大胆更官，竟敢胡言乱语欺我母亲，是何道理？你说，你讲啊！ 哎呀，儿啊！ 儿？ 我怎么便宜？呸，走的！ 哎，不许胡闹，讲啊，妻是哪个？ 是我家主母。 元帅是你家主母？ 是啊。 元帅是你的妻？小将军是你的儿？ 是啊。 哎呀，奇哉怪也呀！ 哎，老相爷，来来来来，我家相公啊，怕羞，还是稍安待讲。 啊！他讲的可是实情？ 是啊。 沈文素，你好也，穷途末路，他将你救，你早得知，你将他围。元帅他打你骂你，怎不该我与你同朝为官，也蒙了羞。哎呀！ 母亲认父我认爹，母亲不认我也不认爹。 哎呀，儿啊！只怪我当初错一步，但求今后可弥补。哎呀，老相爷呀，你德高望重，力量大，只求你夫妻父子全相和啊！ 沈文素一番言语一番诉，不由我软了心肠，息了火。三宝孙儿啊， 王爷爷， 你呀，就认了这个不争气的父亲吧。 儿啊，你看爹爹可怜，就认了我吧。 我认你？哼！ 哎呀， 哎呀， 爹爹！ 哎呀，相公，你不要高兴得太早了，还有主母这一道难关呢。 哎呀，老相爷啊，你送我么送到西天，你要有法的，我想个法儿啊。 好吧，我只有再去求求我那贤侄女了。哎，三宝孙儿，三宝，你们啊，在门外等着。 哦。 我叫到哪个，哪个进来。 哦。 记下了啊？ 记下了。 记下了，去吧，去吧。 哎，爹爹，我去了。 状元公，准不准是老夫的情，成不成要看你的命了啊！到了万不得已之时啊，喏，我要靠这个呢。 哎呦，相公。 早知今日，你何必当初哟？ 老相爷。 快走吧。走呀！哎呦。 三宝，哎，你们待会都要听我的指挥哦，走。夫人，夫人！启禀夫人，王丞相到。 有请。 贤侄女。 王丞相。王伯父， 啊？ 你带的何人？ 我没有带什么人呐。 要赏看过宝剑。 贤侄女息怒，听老夫一言呐。 王伯父，叫他走了出去，要赏看住。 贤侄女，想状元公自幼许多不是之处，有道是夫妻嘛，无隔宿之仇。更何况侄女病了得生，这功成名就嘛，少不得要来个夫妻团圆呐。哎，状元公，元帅允了老夫的情，你快去见过礼呀。 啊！靠一些。 哎，老相爷。 王伯父，这就是你的不是了。 怎么又是老夫的不是了啊？ 你把这官卑职小的更官带到后帐，瞒说是被旁人议论，实被三军知道，你叫侄女如何伸张法令啊？ 侄女，你们终究是夫妻呀。 什么夫妻不夫妻？我那狠心的丈夫，他早就死了。 你是不认他了？ 本来就不认他。 哎呀，状元公，老夫说了这半天。 他不认账了。 贤侄女，贤侄女不肯认状元公，是否看在老夫的份上，让状元公来认认你呢？ 我不认他，他来认我做什么？ 夫人，王丞相说了半天，有道是不看僧面看佛面。哎，何不叫那个什么状元公来问他一问？喂，哎，元帅问话。 哦，去得的， 去得的，去得的。 哎，过去怎样称呼啊？ 少不得叫他一声娘子啊。 哦，叫声娘子。哎，老相爷，你不能走啊！你这一走，他要是动刀动枪起来，下官岂不性命难保？ 哦，老夫在这里候着啊。哦，去吧，去吧。 啊，卑人参见娘，啊，参见元帅。 更官不在前帐，到此则甚？ 这个啊，谢元帅杀罪之恩。 谢也谢过，不谢也罢，下去。 哎呀， 哎呀，什么这个那个，快快与我讲了出来。 啊，冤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 ，元帅。我的妻。想贤妻待我恩似海，我青眼扪心自在悔。想文素全家惨遭奸人害，蒙娘子虎口相救，生死无悔。江湖女侠情豪爽，自己红尘自作美。夫妻自交相敬爱，我温柔乡里不是啊罪，金线娘子是道非。我心当转，其实呢，急忙忙逃下山，怕杀头受连累，舍身担架寻苦冤，怀念我思念念你。十有啊罪，虽然我状元及第一眼开，依然是孤灯独宿守空闺。我非要停机再去唱八戒，更不要杀妻灭子成师妹。娘子啊，我千不该，万不该，往事自言不可再，不求娘子做前缘，我只求为娘子当更守夜，日日夜夜，日日夜夜当更守夜，终身不悔。说情啊，谁？ 元帅在上，孙儿叩头。 快快起来。 多谢元帅，孙儿再叩头。 这是为何？ 方才是下属叩见元帅。 如今呢？ 如今乃是书童叩见主母。哎呀，主母啊，你既成了我孙儿，也就成了我家小凤。哦，成了我家小凤吧，哦，成了我家小凤吧。 要杀孙儿，你们好大胆！你们竟敢串通一气！哪个在门外？ 是孩儿在门外。母亲，你就成了爹爹吧。 哎呀，我那不明白的孩儿啊，你倒先成了你爹爹了。你可知，你那狠心的爹爹当初可肯成你嘞？ 哎呀，小官早就想成了啊。 哎呀，母亲，你就成了爹爹吧，孩儿求你跪下了。 哎呀，主母啊，孙儿我也求你跪下了。 三阳公啊，也好用上这个了啊。哎。 娘子，你就成了卑人吧，卑人也与你跪下了。 夫人，你就成了相公吧。 怎么，你也来替他说情？ 我为的是夫人呐。 贤侄女，你看跪下这一大片，你就算了吧。 我看当初再跪下一大片，人家也不肯算的呢。 难道要老夫也给你跪下吗？ 哎呀，侄女不敢。 贤侄女，如今你大功已成，理该高高兴兴、团团圆圆，来个夫唱妇随，乐聚天伦呐。贤侄女，你要再思再想啊！ 老伯父把情来讲， 母亲， 手抱儿，哭叫亲娘，负心人低头跪一旁，流传进心中也凄惶。 娘子，你就成了卑人吧。 再不提当年恩高官贵德尚且疼痛，你就扶我一扶吧。 偌大年纪，还不知羞。这状元当更啊，